오늘 벽난로 유리가 깨져가지고 새걸로 한번 교체해 보려고 합니다. 일단 급한 대로 이제 깨진 부분에 은박 테이프를 붙여서 쓰고 있었는데 뭐 별로 내구성은 안 좋은 것 같아요. 하루만에 다 떨어지네요. 그래도 유리 새로 교체할 게 빨리 와서 다행입니다. 오늘 한번 바로 교체해 볼게요. 제 벽난로 유리는 뭐 교체하기 쉽게 되어 있습니다. 여기 나사를 풀면 유리를 뺄 수 있게끔 되어 있어서 뭐 간단하게 교체할 수 있는데 유리 구하는 게 쉽지가 않죠. 주문한 유리가 하루 만에 이렇게 왔는데요. 저는 인터넷에서 검색해가지고 서울 특수유리인가? 거기서 이제 벽난로 전용 유리를 구매했습니다. 이렇게 한번 언박싱 해볼게요. 이렇게 포장 뭐 깔끔하게 잘 되어 있는 것 같은데요. 필요 없는 것들이고 이게 유리인 것 같은데 이렇게 스티로폼에 붙여서 왔네요. 기존에 있던 유리 사이즈를 재가지고 주문하면 이렇게 주문 제작 똑같은 크기로 해줍니다. 두께는 3mm 짜리입니다. 그러면 기존의 유리를 탈거해 볼게요. 자, 깨진 유리 탈거했습니다. 기존 유리하고 두께를 비교해 보는데 깨진 유리가 좀 더 두꺼운 것 같네요. 같은 3mm인데 조금 두께 차이가 있는 것 같습니다. 뭐 상관없겠죠? 여기 홈이 있어서 홈에 그냥 얹어준 다음에 드라이버로 고정만 하면 돼요. 깨끗해서 너무 좋네요. 만족스럽습니다. 자, 이런 식으로 위에 2개, 밑에 2개